안녕하세요. 귀요미 박선배예요. 야 박영파, 너 내가 만만해? 선배님이라고 해야지. 그리고 안녕하세요라니 이호라고 똑바로 써. 하이. 뭐 어쩌라고, 네가 그냥 준 거잖아. 진짜. 아니 근데 휴인가? 걔는 왜 안 와? 그래. 그럼 너네 일주일에 한 번씩 내는 돈 중에 5만원 빼줄게. 야, 왜 이렇게 늦었냐? 내 실시간에서 늦게 오면 안 된다고 말한 거 잊어먹었냐? 뭐? 야, 너 내가 봐주니까 내가 아주 동생이지? 만만해 보이지? 너 추가로 15만원이고 옷 10만원치 사와. 내 알바야? 너 지금 실시간 켜 들어갈 테니까 두고 보자. 슝. 안녕하세요, 흉이에요. 저는 핑크길래 뭐라고 한 것밖에 죄가 없는데. 선배님이 저희 똥개 드신 거 거의 500만원 넘고요. 여기 저희 반 다른 선생님도 있으세요. 티폰도 있고요. 선배님이 저희 핑크 드신 거, 협박 맞아 생긴 상처들 사진, 녹음본 등등 다 있어요. 그럼 저희 핑크 드신 거 아시죠? 그거 다 갚으세요. 상처 치료비 다 내시고요. 학복이 올 거예요. 그럼 톡방에서 보자 얘들아. 선배님도 안녕히 계세요.